ఒక మంచి రెమెడీ చూపిస్తా. మామూలుగా ఈ శీతాకాలం ఇంకా వర్షాకాలం వస్తే చాలు పెద్దలకు గానీ పిల్లలకు గానీ జలుబు దగ్గు గొంతు నొప్పి సమస్యలు ఎక్కువగా వస్తుంటాయి కదా. అయితే ఈ రెమెడీని మీరు ఫాలో అయినట్లయితే మీకు తొందరగా జలుబు దగ్గు నుంచి మంచి రిలీఫ్ అనేది ఉంటుంది. అలా ఈజీ రెమెడీ. ఒక ఆరెంజ్ ని తీసుకొని వీడియోలో చూపించినట్లు కట్ చేసి దానిలో కొంచెం సాల్ట్ కొంచెం పసుపు వేసి ఆరెంజ్ పై భాగాన్ని మూత పెట్టి తర్వాత దీన్ని స్టవ్ పై పెట్టి లోపల కొంచెం ఒక ఉడుకు రానివ్వాలి. తర్వాత స్టవ్ ఆఫ్ చేసేసి కొంచెం గోరువెచ్చగా ఉన్నప్పుడు ఆరెంజ్ ఓపెన్ చేసి కొంచెం హనీ వేసి లోపల అన్ని బాగా కలిసేలా మిక్స్ చేసి దీన్ని మనం సిరప్ లా తీసుకోవచ్చు. పిల్లలకు కూడా ఇవ్వచ్చు. ఇలా చేయడం వల్ల తొందరగా మంచి రిలీఫ్ అనేది ఉంటుంది. దీన్ని మీలో ఎవరైనా ట్రై చేశారా లేదా నాకు కామెంట్ చేయండి. వీడియో నచ్చితే లైక్ చేసి ఇంకెన్నో మంచి వీడియోస్ కోసం మన ఛానల్ ని సబ్స్క్రైబ్ చేయండి.